పార్వతీపురం మన్యం జిల్లా సీతానగరం మండల కేంద్రంలో వెలసిన శ్రీ శ్రీ వేణుగోపాలస్వామి శ్రీ శ్రీ లక్ష్మీ నరసింహస్వామి ఆలయంలో పూజలు నిర్వహిస్తున్నట్లు ఆలయ అర్చకులు శ్రీనివాసాచార్యులు రామానుజాచార్యులు తెలిపారు. ముఖ్యంగా శ్రీ లక్ష్మీ నరసింహస్వామి ఆలయంలో శ్రావణ మాసం సందర్భంగా హోమాలు పూజా కార్యక్రమాలు నిర్వహిస్తున్నట్లు ఆలయ ధర్మకర్త గోపాలకృష్ణ దంపతులు తెలిపారు. ప్రతి సంవత్సరం శ్రావణ మాసంలో లక్ష్మీ అమ్మవారి ఆలయంలో హోమాలు నిర్వహిస్తున్నామన్నారు. భక్తులు వచ్చి స్వామివారిని దర్శించుకుని తీర్థ ప్రసాదాలు స్వీకరిస్తున్నట్లు తెలిపారు. ओम राजसाय नमः ओम तामसाय नमः इति कृत्वा गर्भाण्यस्य अष्टोपक्षाय अवाचीनपान्ने अग्निरोक्ष शेषितो वा संवृज्य अग्निरत अग्निर उत्तरतो वा पूर्वतो वा अन्यतो वा उपतच्छात् पात्रद्वयेनाग्निं सुवासीनराज्यम् आध्याय दोर्दोषं दग्धं प्रज्वाल्य कर्पूरवृक्षम् प्रसन्न वैरासुका शिवस्पदा स्वाहा दक्षिणेकाशो देवीं राष्ट्रासागमवर्ते सच्चरित्रोक्षणारिं भव्य आद्यस्तव प्रोक्षपूर्ण प्राप्तं कृष्णश्रवाविवे तथा बन्धं नुंचि अरुणकानि रात्राणि